แม่ที่ดีคือ แม่ฮ้างมหาเสน่ห์ ดีใจจังมาเจอแม่ฮ้างจังๆ เต็มตา ตอนนั้นนาอายุเอาไว้ไม่เกิน 22 หน้าตาท่าทางโคตรเท่แถมมีเสน่ห์เต็มกอง เจ้าของเดิมที่เคยครอบครองเขาปล่อยให้น้องมาได้กัน เจ้าของคนเดิมมาปล่อยให้น้องมาได้กัน เยี่ยมจันทร์จัดจริงใจ มองไปกระทั่วพัน เปิดไปคงไล่แหลกล้าน หน้าไพหน้าพันบัวควันไล่เด้ แม่ฮ้างมหาเสน่ห์ดีกว่าสาวๆ นักเรียนมอง แม่ฮ้างจังเจ้าจับกว่าสาวๆ ผู้รออายุต่อ ยอดจันทร์สาวแม่ฮ้าง คนงามคำแพงเอ้ยเคยมีแฟน กะตำมันธรรมดาละเกินแล้วนั้นนั่นเอ้ย เคยแปลวเคยปองกะพอว่ากะเป็นตา กะใครห้ามใจไว้กะบ่ฟังได้น้องเอ้ย ไอ้วังเสยแม่ฮ้างคนไทย สบายใจเมื่อยืนเคียงใกล้ได้พูดได้คุย เว้าสุยสุยแม่ชมประตูเก่าเลยเนาะ เมื่อเห็นถึงเป็นแม่ฮ้างแต่บ่ได้ฮ้างคือกันเนาะ สบกันเจ้าคงมากกว่าตัวพี่นี่น้องก็เลยนิยม นิยม นิยมพี่นี่แสน อยากแม่อยากคุณยากก็อยากจองเป็นผู้สร้างสมแม่ฮ้างสาวสาวเป็นหนึ่งในล้านจะแล้วแก้วตา ถึงมีรายยี่บาทมาบ่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย รำเอ้ยโอ้ว่าสาว แม่ฮ้างนางไม่ดาม ปีนี้เล่นเดือกาสมประการนั้น นี่คือสิ่งที่พี่ต้องการ พวกเฮ้ย จอ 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 เฮ้ย จอ จอ โอ้ เมาจ๋อแล้วเนี่ยบาดเนี่ย เฮ้ย ถือจ๋อ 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 จ๋อ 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 อันหางเคียงหน้าฮ้านเฮาก็พอไคอยู่ดอก แต่ว่าอีแม่ผู้ฟ้อนอยู่ไกลๆ ว่าแม่นโยกน้ำบาดาล นี่เตี๋ยผู้ขอแม่ฮ้างว่าหั่นเนี่ย เฮ้ย ถือจ๋อ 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 จ๋อ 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 ตัว โอ้ สุดยอดไปเลย กะย้อนละแม่เนาะ ยามใดสิร้อง แม่ฮ้าง ยามใดสิร้อง เอาอีกอยู่ติเด้อเนี่ย เฮ้ย ถือจ๋อ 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 จ๋อ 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 คนจะได้มาอบอุ่นดีแท้เนาะ นี่หลายอย่าฟ้าวไป เนาะ อย่าฟ้าวไป อย่าฟ้าวไป เฮ้ย ถือจ๋อ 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 จ๋อ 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 อันนี้ที่แม่โป้ เฮ้ย ถือจ๋อ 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 จ๋อ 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 รับรางวัลไปเลย ผู้ใดมีลูกมีหลานเอามาเต้นหน้าฮ้านครับ เอาเงินครับ เมืองทิพย์ก็สิสู้คือกัน ครับผม โอ้ย บ่ได้เด้เพลงนี้ เพลงใหม่ เพลงใหม่ เดี๋ยวคิดพ่อเจ้ามาให้เด้อ เอามาหันลูก อันนี้แม่ติครับ บาดนี้ครับ เฮ้ย ถือจ๋อ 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 จ๋อ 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 อันพ่อมันเป็นไสน้อเนี่ยเนาะ นี่ติแม่ฮ้างที่แท้จริงอ่ะ โอ้ย บ่แม่นสิสนจิตสนใจอยู่ติละบาดเนี่ย แลกกะแลก ขายกะขายเด้อ หมอลำมาพี่นั้น แลกกะแลก ขายกะขาย คู่ต่อคู่ ตาต่อตา อันนี้แม่โป้คือกัน เฮ้ย ถือจ๋อ จ๋อ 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 ต้องไปไสมาไส เอามันตะทอนนี่เบิดคืนนี่มันแล้วเสียง เคยถืกจอโดนไง มาหลายคนก็ตาม สร้างมันบ่พัง จังสร้างมันบ่ห่าง จังกะทอได้น้องดี จากภูมิคีรีตามไปหา อยากแน่อยากลุ้นอยากลอง อยากจองเป็นผู้สร้างโสมแม่ฮัง สาวตาคงปีหนึ่งในร้านแสลงแก้วตา ถึงมีผัวสามสี่ห้า บ่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย ถ้าเมื่อยหัวสาว แม่ฮังนางมีดาว ปีนี้นี่คือกระทรวงประการนั้น นี่คือสิ่งที่พี่ต้องการ พวกเด้อจอ จอ จอ แบ่งครึ่ง แบ่งครึ่ง แบ่งครึ่งมัด ครึ่งหนึ่งมัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งมัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งเก็บ แล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนัน ครึ่งหนึ่งผู้ใหญ่บ้าน ครึ่งหนึ่งผู้ซอย ครึ่งหนึ่ง อบต. ครึ่งหนึ่งเข้าวัด 500 แบ่งครึ่ง แบ่งครึ่ง แบ่งครึ่งวัด ครึ่งหนึ่งวัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งวัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งเก็บ แล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนัน ครึ่งหนึ่งผู้ใหญ่บ้าน ครึ่งหนึ่งผู้ซอย ครึ่งหนึ่ง อบต. ครึ่งหนึ่งเข้าวัด 500 แบ่งครึ่ง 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 วัด วัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งวัด ครึ่งหนึ่งกรรมการ ครึ่งหนึ่งเก็บ แล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนัน ครึ่งหนึ่งผู้ใหญ่บ้าน ครึ่งหนึ่งผู้ซอย ครึ่งหนึ่ง อบต. ครึ่งหนึ่งเข้าวัด 200 เอามาสิเข้าหน่อยก็เก่าแท้บัดเนี่ย เคยถืกจอโดนไง มาหลายคนก็ตาม สร้างมันบ่บัง จังสร้างมันบ่ห่าง จังกะทอได้ห้องดี จากภูมิคีรีกับแม่ฮัง อีสานบ้านเฮาในช่วงนี้ สานต่อในผลงานเพลงสลับสับเปลี่ยนกันกับหมอลำนัตยาสายลมเย็นในช่วงนี้ เปลี่ยนกันขึ้นเปลี่ยนกันลงครับพี่น้องครับ รอบต่อไปค่อยพบพ้อกันอีกช่วงหนึ่ง ไปว่าเมืองอีสานเศร้า เศร้า เศร้าอย่าเฝ้าว่าเสียงพิณเสียงแคนยังดังอยู่จนจน มันสิเศร้าวันจังไดพี่น้องเอ้ย ดอกกะแยงยามฟ้าแดงค่ำลงมา แอบแอบเสียบจานาร้องยามฟ้าหวนหวน เขียบโมเสียบตากำ เหมือนหมอลำพากันม่วน มีกำร้อยปั่นป่วนฝนตกมา สู่อีสาน หมูยาดีกับแก้ทุกข์ ฝนและเขียวตะการ ไว้ทุยเสร็จจากงานเล่มยาอ่อนตามหันนา รุ่งแจ้งพอผมผู้ตื่น เช้าตรู่รีบออกมา เร่งรู้ใจอดนารีบนำฟ้าฟ้านำฝน อีสานบ้านของเฮาอาชีพเก่าแต่นานดน เอาหน้าสู่ฟ้าฝนเฮ็ดนาไรบ่ได้สาว เฮ็ดนาไรบ่ได้สาว ม่วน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 เด้อ นันตยาจัดให้เด้อยายแหลม มันสิถืกคีย์เพิ่นติ เอาว่าเสียงใหญ่ๆ เอาไว้เลย ม่วนเอ้ย ข้อยได้ส่ำนี้ เป็นหยังพี่ เอ้ย ร้องบ่ได้ เพราะงั้นปวดแก้วซะแล้ว ม่วนเอ้ย โอ้ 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 นอ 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 อย่าฟ้าวไป ม่วนเอ้ย ม่วนเสียงกบร้อง โอบโอบบ่ำลำเนา ปากเมฆปากกระเดา ปากกระโดนและปากยีน ธรรมชาติแห่งบ้านนาพน ตกมามีของกิน ฝนแล้งแห้งแผ่นดิน ห้วยบึงหนองแห้งหาย มาเด้อ มาเฮ็ดนา มาเด้อ ลาอย่าเดินไป นับวันจะกลับได้บ่าว สาวเลยห้องเมืองกรุง เสียงแคนกองเสียงสูง ตุงลุงตุงละเลละเตละลุงตุง เสียงแคนกองเสียงสอละออละออแล้วออละออละเอแล้วออ มาเด้อ มาช่วยกันก่อน มาฟ้อนงามแท้ อีสานน้อง บ้านของ ขอบคุณครับ สายเปย์สายใจ สายเปย์สายใจสวยขยี้ใจพี่น้อง โอ้ หลายเพลงอยู่ เขียนมานี่คือสิดีเด้อ เขียนมาจังบ่ลืมเนี่ย ครับ สวยขยี้ใจ ขอหลีกหนทาง ไม่กีดขวางเส้นทางคนดี เกิดชาตินี้บุญพี่ไม่ดีพอ ที่รักจ๋า อย่าร้องไห้เถอะหนอ หากมีเศรษฐีมาขอ แต่งเถอะหนอ ไม่ต้องรอพี่ชาย ได้แต่งกับคนรวยรวย คนสวยคงไม่ขัดสน แต่งกับคนจนจน หน้ามนอาจทนไม่ไหว ถึงจะรักเธอเท่าฟ้า บูชารักน้องเพียงใด แต่ต้องยอมทำใจ จงสุขสดใสชั่วกาลนาน น้องจ๋าอย่าจำอดีต อย่าเก็บมาคิด ถือว่าเป็นฝัน คิดว่าพี่ตายไป บุญทำไว้ไม่คู่ควรกัน พรหมลิขิตกีดกัน สั่งให้ตาหวานคู่ควรคนรวย สวยคืออ้ายสิขอไปต่างว่า สวยคืออ้ายสิขอไปต่างว่า เด้อ กำลังบ่แป้วทำได้แค่น้อง พ่อแม่น้องก็หวังเบิ่งศักดิ์ศรีน้องได้แฟนคนมีพี่ก็ดีใจด้วย คนชั่วร้ายอย่าได้นำพี่ คนชั่วร้ายอย่าได้นำพี่ เธอบ่ได้จำเหนือบนพี่บ่ได้ น้องมาให้ก็ฮู้อยู่คือกัน โอ้ย บจากวันนี้เราเป็นพี่น้องกัน อย่าให้เขารู้เท่าทัน อยู่เดือดกับวันอย่ามีน้ำตา จงทำหน้าที่เจ้าสาวให้เจ้าบ่าวเขาส่งพี่เริงร่า ส่วนพี่ยิ้มทั้งน้ำตายอมตัดปัญหา ไม่มาพวง อันนี้แผนกไหนนี่ แผนกมอมเหล้า ยามลืมอ้ายบ่เสียใจดอกเอ้ย ยามลืมอ้ายบ่เสียใจดอกเอ้ย แท้คนหัวเดียงเดียงดันหัวคน ขอให้น้องของพี่มีหลาน ขอให้มีคนฮักมั่งมีดีได้ ไปสละละภรรยาของเพิ่นไป สละละภรรยาของเพิ่น เจ้าคนอื่นเถิด อย่าลงอื่นใส่ดอก ขอให้น้องของพี่สดใส ขอดีครั้งเธอไป อย่าห่วงใจลำอา เจ้าหวังหยังน้อน้ำอาย ครับ ฝากหัวใจคิดถึงครับ อ่ะ แม่นเลยจังหน่อย ดวงใจเอ้ย ทำไมได้เลยคิดถึงเขาจัง เมื่อหมดความหวังเงินเขานั้นละคงใช้เงินนั้น ถ้าเป็นตาบอกว่าไม่ลืมมัน แม่นานก็บังลืมแขนแสนลา ตั้งใจดี ทีนี้ต้องลืมเขาจริง เรื่องผู้หญิงไม่ได้มีแต่เขาหรอกนะ สักวันลืมเขา เลือดเข้าตา มือกายนะ เช็ดไปได้หน่อยเดียว ขอบคุณนะ มีแล้วเดียวหัวใจของคนงามแล้วสูตรของผมเด้อ เวลาบ่ละเองแม่ห้าบาท บาบาไปยังต้องหัวมา โอ้ย มามาเนียนนะ ข้างๆ มาส่วนมาสาวจอย ยังแลลอยทะเลข้างล่าง เสียบอกมาลืมบ่ได้เพียงมาอ่อนยาอ่อน บ่ได้ความเมตตา เธอจะรักมาก พี่จึงห่วง ห่วงเธอทุกวันฉันช้ำดวง ไม่มาทวงแต่มาขอคืนดี ยิ้มหน่อยนะเมียก็จะยิ้มหน่อยนะ ยิ้ม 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 ยิ้มหน่อยนะ อย่าฟ้อนเซ่อเซ่อ ยิ้มหน่อยนะ ไผบ่ฟ้อนเมียนอนนะจ๊ะ ยิ้มหน่อยนะหมอแคน ยิ้มหน่อยนะ ยิ้มหน่อยนะหมอแคน ยิ้มหน่อยนะ อย่ารีบหักขัดอะไรไมตรี เจ้าคือแก้วที่ประดับนี้ จะได้ถือบังของไป ลำบากมาอ่อยมาอ่อน มาอ้อนขอแต่กระดูก ปากหูแต่ใจเจียถึงตาเจ้า ไปบ่มีพระสนยำ ป่าบนลาตะวันแดงแดงคิด ก่อนแห้งในหัวพุ่นหัวพี่เสีย ปากมีมากูเจ้าให้ได้ เจอทั้งหัวใจ คิดถึงน้อง ครับ มีพิเศษสำหรับสาวแหล่ผู้ขอมาครับ จัดให้ตามคำขอจังหน่อย พอเจ้าภาพขอมาสาวแหล่ให้พอแน่เด้อ พะนะวะ เดี๋ยวสายเปย์สายใจรอสักครู่ ก็เอาเปล่า ยังก่อ สวยขยี้ใจ หน้าเวทีสู้ไม่สู้ สู้สู้เด้อ สู้ไปนำกันครับพี่น้องครับ ดนที่ปีหนจะได้พ้อกัน จะได้ยินเสียงฆ้องเสียงกลองเนาะพี่น้องเนาะ ได้มาพบคนงาม ชื่อสาวแหล่ โอ้ สาวแหล่บ้านนา สุขสำราญ ผู้ในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่นดังพระจันทร์วันเพ็ญ พร้อมเป็นสี อ้ายขอฝากนางน้อง ฝากไมตรีโปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนามาน้อง หวังประคองความรักให้สดใส ย้านแต่น้องคนเดียว อ้ายจะหาเงินทองไปขอแต่งค่าดองแพง อ้ายพร้อมจะไปขอ ขอให้น้องคนดีตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ โย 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 เฮ้ เฮ้ ครับ ขอบพระคุณหลายๆ ครับผม มักสาวเฒ่า รางวัลน้ำใจ 20 บาท ขึ้น 20 ล้านกว่าเด้อ ได้มาพบคนงาม โอ้ พี่น้องบ้านวังจานเนาะ ชายอิสระ ได้มาพบคนงาม ชื่อสาวแหล่ โอ้ สาวแหล่บ้านนา ตะวันได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่นดังพระจันทร์วันเพ็ญ พร้อมเปล่งสี อ้ายขอฝากงานน้อง ฝากไมตรีโปรดสงสารปราณี และเห็นใจ อ้ายจากบ้านนามาเนาะ หวังประคองความฮักให้สดใส ย้านแต่น้องคนดีบ่เห็นใจ เลยสิว่าอ้ายยากจนคนบ่มี อ้ายจะหาเงินทองไปขอแต่งค่าดองแพง อ้ายพร้อมจะไปขอ ขอให้น้องคนดีตั้งตารอ ขอสามซ่านะครับ บ่ได้เสียแล้วกับมักหย่องคือเฮาอยู่เลยเนาะ อ้ายจะหาเงินทองไปขอแต่งค่าดองแพง อ้ายพร้อมจะไปขอ ขอให้น้องคนดีตั้งตารอ น้องจะรอวันนั้น วันวิวาห์ จบลงไป ช่วงที่สอง อันนี้วอร์มในยกสองเลยสิ ไว้ลงโค้งเตาบัดนี้ ฟังร้องหมอลำจักก่อนสองก่อน ดังเศร้าเมียไปนำครับพี่น้องครับ Thank you, thank you, thank you. เอาละฮะนี่คันสิเว้าเรื่องลำก็เป็นเบิดอยู่นอกนี่ละนางสามปัวละคงละเรื่องเมืองไทย สาวนางลงละมาลำแบบตาปลาลำน้องหรือว่า มากทางใดให้ฟาดมาลูดตื้อคุณว่าได้มีหมดปลาลำเงาลำลอง ตื้อสีผมตื้อลองแถวข้ามลำโขง บาดตื้อแม่นละกุละพาดอกบัวเลยหิวตองตอน ชัยภูมิลำบ่อนขอนแก่นลำใบ สาวนางน้องลำมาลำแบบแบบของละฟังนี่สั่ง มักลำยืน บ่เออนั่งหรือมักลำนอน บาดตื้อแม่วาดพนมไพรหรือกาตีนก่อน ลำเดือนละผู้เจ้าอ่อนอ่อน อ่อนอ่อน อ่อนอ่อนละพาละพายุนยุนผู้ในสูงน้ำต้นแบบปลาเอินกาสกาสอนอุ้มบาดสมัยใหม่เขาลำสีผมเบียดดำไปเบิดตีนหา นี่ละแม่ นอกจากนั้นผัดปลาสอนหมู่ลำฝูง จักเสียงต่ำเสียงสูงพวกหมอลำเหลือง จักมาแม่ละขันจีเหลืองเว้าเอามาสอนนี่กะเว้าเพิ่นก่อนบ่อืดบ่อยากก็กะบ่คิดยาก คิดยากกว่าบ้านหาไปจะเสียมักแบบแต่เบาระวังนี่สั่ง มักลำยืนลำนั่งหรือมักลำนอน บาดเด้อแม่ว่าผู้เฒ่าตกหมวดแต่ลำลุงบัดพร้าว แค้นเด้อลองแค้นสาวสะจำแค้นสาวสะจำมาลำเดินเพิ่นยังบ่เสียเลยกะจักยามเศร้าจุ่มหาปะยามเศร้าจุ่มหา เฮ็ดคือหมอลำเก่าแท้แม่ นี่ติแม่พญา เอาละ บอกข่าวสารบ้านเมืองไป หมอลำมาเพียงนั้นหน่อยดาวเหนือ บ้านเกิดเมืองนอนนี่อยู่บ้านนาเสียวเด้อแม่เด้อ แม่จันก็ฮู้จักแล้วล่ะ คิดฮอดคิดถึง แวะไปเยี่ยมไปยามบ้านนาเสียว ตำบลสระแก้ว อำเภอเปือยน้อย จังหวัดขอนแก่นนี่แหม่ เมืองขอนแก่น เมืองเสียงแคนดอกคูณ บ่ไกลบ่ไกลเด้ ไปทางนี่ยับไปทางบ้านหินตั้งแหน่จักหน่อย ขี่ไปเลี้ยวซ้ายเข้าอำเภอเปือยน้อย เลยเปือยน้อยประมาณ 7 กิโล ฮอดบ้านนาเสียว บ้านหมอลำอภินันท์นี่แหม่ อยู่นอกท่ง คันอยากไปเยี่ยมไปยามก็เอาแหมานำเด้อแม่เด้อ เดี๋ยวเอามาหว่านอยู่ห้วย ปลาก็พอได้อยู่ได้กิน น้ำก็บ่ท่วมคือทางบอระบือดอกนี่แหม่ เป็นหยังบุญหยังคุณ ข้าวเกิดแล้วเด้ เดี๋ยวนี้ได้หว่านเทื่อเดียว เป็นหยังบุญหยังคุณอยู่ งาม แต่ว่าบ่ไปเห็นนาจักเทื่อดอก เป็นตาอีแม่จันไปยามได้จักสี่กระสอบบ่ ยามเกี่ยว ยามไปยามนี่เราโทรก็ได้กิน แม่จันเราไปแล้วล่ะ แม่อีทก็คือกัน เอาละ เพราะฉะนั้นแล้วเว้าเซ่อซ่า ซ่าบ่เป็นการ นั้นบ่เป็นประโยชน์ เปรียบเปรยปรารภกับทางคณะเจ้าภาพของเฮามื้อนี้ เป็นบุญหยังงานหยัง จั่งมีมหรสพสมโภชในการร้องการรำมื้อนี้ อ้าว เปรียบเทียบแล้วมื้อนี้เจ้าภาพของเฮาได้สร้างน้ำกระทำบุญเป็นงานอุทิศ ทำบุญอุทิศส่วนกุศลไปให้คุณแม่เยาวมาลย์ น้อยขัน หรือว่าแม่สารของเฮา ผู้เพิ่นได้ล่วงเสียหาย ผู้เพิ่นได้ตายเสียจากโลกนี้ไปสู่ปรโลกเบื้องหน้า ดับขันธ์หาปล่อยวาง ลูกเต้าคิดฮอดคิดถึงนี่แหม่ จั่งได้สร้างน้ำกระทำบุญ เลี้ยงภัตตาหารเพล พระคุณเจ้า ยามมื้อแลงก็มีมหรสพมาเสพส่องฉลองงาน เพิ่นว่าบุญบุญนี่บ่แม่นของปันแจก บ่มันแยกออกได้คือไม้ผ่ากลาง คือจั่งเฮากินข้าวนี่ เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้น ผู้ว่ากิน เว้าเรื่องการสร้างน้ำกระทำบุญเปรียบเปรยปรารภไว้เบื้องต้น บ้านเมืองเป็นจั่งใดซุมื้อนี้ สมัยใด เพิ่นว่าตกมาปี 2005 โลกาสิไหวหวั่น โลกสิผันเปลี่ยนปิ้น หินแผ่นล้านสิลอยน้ำดังสโนว์ สีหนึ่งหนึ่ง สะออนอ้ายหมอแยง อันนี้บ่ทันรถเกษตรคิว 3 ฟังนิทานก็มีคือกันเด้อแม่เด้อ อยากฟังนิทานเรื่องใดสั่งกันขึ้นมา เรื่องบาปบุญคุณโทษ สิ่งใดเป็นประโยชน์หรือมิใช่ประโยชน์ คอยว่าจ๋าเจ๊จ่อยกันไปหน้าเวทีของเฮามื้อนี้ นี่แต่ผู้อยู่ในศีลกินในธรรม นับถือศาสนาพุทธนำกันเบิดสู่ผู้สู่คน ฮู้จักการสร้างน้ำกระทำบุญกะฮู้จักแน่แล้วเนาะพี่น้องเนาะ อ่ะ มาฟังเรื่องยุคเรื่องสมัยจักหน่อยสักวัน จั่งสิเดินก่อนรายงานชื่อรายงานเสียงให้พี่น้องได้ฮู้จักนำกันอีกจักหน่อย เฮาจั่งสิสลับใส่กลองสลับกันไปสลับกันมาจั่งซี้ละ เอาเดี๋ยวค่อยจันก็หมอลำหมอแคนแต่บัดนี้หน้าฮ้านเฮา เอาหันนี่สั่นเด้อคุณพ่อ เพิ่นจั่งว่าการทำบุญ บ่เป็นทุกข์เด้อแบ่งพังนา แต่เด้อแม่เป็นสัมปทานบ่วมความเชื่อ คันบ่เชื่อท่านด้วยจั่งสะกะบุญนั้นบ่มีราคาบุญ บุญนี่ประเสริฐว่าความสุข บุญบุญนี่ชื่อว่าความสุข ทางกายใจนี่บ่มีความทุกข์ก็บ่บุญทางนั้น สุขนั้นเด้อมันก็มีหลายครั้ง สุขใจเพิ่นว่า สุขเด้อแม่สุขใจแม่ป้าสีหน้าชื่นบาน นี่ลำแม่ละกะยาสีขาดเด้อละแม่ทำบุญพ่อ เป็นทุนเด้อแม่ฟ้าไปละบ่ละไก่เมืองฟ้า สุขเมืองฟ้ามีแต่เทวันแต่บ่มีวันมีจอยเขาเขาน้อยน้อยเลี้ยงหอยเลี้ยงพาย ร่างกายสวยงามกะดอ ร่างกายสวยงามกะดอ ตัวอ้ายไปพ่อเจ้าว่าหลงทางเมือง รอยยิ้มบาตาบาดใจ ผิวกายสวยงามกะเด้อ กินเท่าไรละกินของที่บ่ต้องหยิบก็หยิบให้แน่นหนา จบแล้วว่าเป็นเทวดา ท่านยังจะได้งามเทวา ประเสริฐเลิศเทวดาเฮา เกิดมาผู้ท่านไปจากผ่านเฮา เกิดมาท่านไปจากผ่าน เอาหันตีละกะท่านไปอันนั้นท่าน ไปอันนั้นสมควรหรือบ่ท่าน เป็นปะสละควรหรือบ่ท่าน แจ้งแจ้งบ่อย่าบังบ่บ่จะไว้โซ บ่สวยสมส่วนท่านไป มีใจใสจะเสียมีบุญลง ในตอนต้นนี้ท่านเพิ่นว่า เพิ่นว่าเด้อ ลุงเด้อเด้อ ลุงเด้อเด้อ